హాయ్ అండి అందరికీ వెల్కమ్ టు మై ఛానల్ ఎల్ఎస్ క్రియేషన్స్. ప్లీజ్ నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఇదేంటంటే ఈ టైటిల్ మీరు చూసుంటారు. ఒక బటన్ యొక్క విలువ 5,000 అని. బటన్ యొక్క విలువ 5,000 ఏంటంటే నా సొంత ఎక్స్పీరియన్స్ అనమాట ఇది. నాకు ఇంతకుముందు వాషింగ్ మిషన్ కోసం అసలు యాక్చువల్గా ఇది ఇంతకుముందు వాషింగ్ మిషన్ నాకు ఫ్రంట్ లోడ్ ఉండేదన్నమాట. ఫ్రంట్ ఓపెన్ చేసుకుంటాను అదనమాట. సో దానిలో నేను నార్మల్గా రోజులాగే బట్టలు వేసాను. వేసిన తర్వాత అది కొంతసేపటికి ఏదో దబదబా సౌండ్ వచ్చి ఆగిపోయింది అనమాట. ఏంటైందని చూస్తే ఇంక నాకైతే అర్థం కాలేదు. తర్వాత మెకానిక్ రావడం ఇవన్నీ జరిగాయి. సో దానిలో ఏమైందంటే బటను దానిలో ఉండిపోయి ఆ చుట్టూ తిరిగే దానిలో ఎక్కడో చిక్కుకుపోయి ఆ మొత్తం ఏమైందో క్లియర్గా అంటే దాని ప్రాబ్లం మనకు తెలియదు కదా, ఏమైందో తెలియదు, మొత్తానికి పాడైపోయింది అనమాట. సో దానికి నేను తర్వాత 5,000 ఖర్చు అయింది. అయినా సరే అది పని చేయలేదు. మళ్ళీ అలా రిపేర్ వస్తుంటే ఇంకా దాన్ని మార్చేసి నేను మళ్ళీ పైకి తీసుకున్నాను. సో దానికి దీనికి లింక్ ఏంటంటే దానికోసం తర్వాత నేను చేసింది ఇది ఏంటంటే మరి ఎవరైనా చేస్తా లేదు నాకు తెలియదు, నా సొంతంగా నేను చేసింది ఇది చూస్తే ఫస్ట్ చూపించాను కదా రెక్టాంగిల్ షేప్లో బ్యాగ్ అనమాట. సో ఆ బ్యాగ్ నేను స్టిచ్ చేశాను. పెద్దదే ఏమైనా అందులో వేసేసి దాంతోపాటు వాషింగ్ మిషన్ వేసాను అనమాట. ఒకవైపు జిప్ ఉంది చూసారు కదా, ముందు జిప్ కనిపిస్తుంది, ఓపెన్ జిప్. సో ఇప్పుడు చూడండి, ఈ చీరకి కొందన్స్ చిన్న స్టోన్స్ లాంటివి ఉన్నాయి కదా, ఇలాంటివి ఉన్నా సరే మనం దానిలో ఉండిపోతే ఏదైనా ప్రాబ్లం అవుతుంది, ఇంకా భయం నాకు అలా ఉండిపోయింది అనమాట. సో దీన్ని నేను ఏం చేస్తాను అంటే ఇలాంటి సారీస్ కానీ షర్ట్స్ కానీ అలా బటన్స్ ఏవైతే ఉంటాయో అవన్నీ ఇలాగా కొందన్స్ వర్క్కునివి అంటే బాగా వర్క్కునివి ఎలాగ వాషింగ్ మిషన్ వేయం, లైట్గా ఉండేవి వేసేస్తాం కదా. సో అలా వేసినప్పుడు నేను ఈ బ్యాగ్ ఆ జిప్ ఓపెన్ చేసి జిప్లో వేసేస్తాను. ఫుల్గా వేసాను అంటే మొత్తం కుక్కీస్ వేసాను. జస్ట్ అది లూజ్గా ఫ్రీగా ఉండేలాగా ఒక 2 సారీస్ వేస్తాను. షర్ట్లు అయితే ఒక 3 షర్ట్స్ 4 షర్ట్స్ అలా అంతవరకు వేసేసి తర్వాత జిప్ క్లోజ్ చేసేస్తాను అనమాట. చూసారా, సారీ లోపల పెడుతున్నాను. పెట్టేశాక దాన్ని జిప్ క్లోజ్ చేసేస్తున్నాం. యాక్చువల్గా నేను ఇంతకుముందు ఇంకా వేరేగా బ్యాగ్ అంటే ఏదైనా మనం పక్కన పెట్టుకోవచ్చు అని దీని మీద కూడా దానికి హ్యాండిల్స్ కూడా పెట్టాను అనమాట. సో ఇలా చూసారా, లోపల సారీ ఆల్రెడీ ముందు ఒకసారి వేసాను, ఇప్పుడు ఈ రెండోది అనమాట. జిప్ వేసాను. జిప్ వేసాక అటు ఇటు మనకి తాళ్ళు అంటే హ్యాండిల్స్ ఉన్నాయన్నమాట. అంటే డబుల్ పర్పస్ కింద స్టిచ్ చేశాను. సో ఆ తాళ్ళు మన లోపల దేనికి చిక్కుకుపోకుండా నేను అలా ముడేస్తాను. పైన జిప్ వేసాను, అలా ముడి వేస్తాను అనమాట. సో దాన్ని వాషింగ్ మిషన్లో పెట్టేస్తాను అనమాట. మనకు ఆల్రెడీ ఒక లెక్క ఉంటుంది కదా, ఇన్ని క్లాత్స్ వేయొచ్చు అనేసి, ఒక 10 క్లాస్ 12 క్లాస్ అనేది. సో అలా దాన్ని బట్టి ఆ మిగిలినవి వేసి ఈ బ్యాగ్తో పాటు అలా పెట్టేస్తాను. అది చూడడానికి అలా బస్తాలా ఉంది కానీ లోపల అంతా లూజ్ అనమాట. సో అలా పెట్టాక వాషింగ్ మిషన్లో నార్మల్గా ఇంకా మన ప్రాసెస్ ఏదైతే వాషింగ్ పౌడర్ ఎలా వేసుకుంటాం అవన్నీ వేసుకొని వాష్ చేసుకోవడం. ఒకవేళ ఏదైనా ఉడికిపోయినా సరే దానిలో ఉండిపోతాయి అనమాట. సో బయటకైతే రావు, మనకి ప్రాబ్లం అయితే ఉండదు. ఓకే అండి, థ్యాంక్ యూ ఫర్ వాచింగ్.